আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছেন বালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে অবশ্য অবশ্যই আমার মনটা খুব বালা, কারণটা অইলো গিয়া দীর্ঘ লাস্ট ভিডিও আমি আপলোড দিছি 14-15 দিন আগে, তাও 4-5 মাস আগর ভিডিওটা আপলোড দিছিলাম। তো অবশেষে আজকে আমরা প্ল্যান করলাম যে না, আজকে যেহেতু এখন করোনা লকডাউন, আর আমার সামুন মিঠুন আমরার বাসা অইলো গিয়া এক এলাকা তো এক এলাকা, মানে এলাকায় এলাকায় গ্রামে গ্রামে যাওয়া যায় অইলো গিয়া বাসা পর্যন্ত। তো আজকে আমরা তিনজনে প্ল্যান করলাম অইলো গিয়া যে আজকে আমরা একটা ঘরো বইয়া কিতা ভিডিও করা যায়। পরে দিয়া আমি চিন্তা করলাম যে যেহেতু ঘরো আছি, তাইলে এখন আমরা একটা চ্যালেঞ্জিং ভিডিও করি, যেহেতু চ্যালেঞ্জিং ভিডিওগুলা ইউটিউবো বেশি চলে। তো আজকে আমরা ভিডিও করাম অইলো গিয়া নুডলস চ্যালেঞ্জ, আর কি জাল দিয়া, মানে মারাত্মক জাল দিয়া। আর ই চ্যালেঞ্জর লগে ডেয়ার থাকবো। এখন একজন একজন করি আমি আমার দুই বন্ধুরে দুই সাইডে আনি, আনার পরে আমি বিস্তারিত পুরা রুলস কইরাম। তানতানোর কাছ থাকি আর কি তানতানোর অনুভূতিটা আপনারা জানবা। কল্লি করি আইছি একবার, এখন কয় আবার যাইতে? কল্লি মুখ ধুই আইছে একটা। যদি আত যেতা দিলে সেতা দিয়া। লাইফবয় নি মুখ ধুইছে। সো গাইস, মিঠুনে লাইফবয় দিয়া মুখ ধুই আইছে একবার, আবার গেছে লাইফবয় দিয়া মুখ ধোয়াত। সামুনে উঠে কয় যে, "তাহলে তুমি হাত তো ওটা দিয়ে মুখ ধুই যা।" স্টপ বন্ধু, রেকর্ড চলে। আচ্ছা, যাই হোক, বন্ধু শেষ নি? মিঠুন? সারা লাইফবয় কিমান শেষ করে দিল বেটা। করোনার সময় বেটা আত ধুইল মে লাইফবয় দিয়ে, মুখ নাই। এই লগিয়া দীর্ঘ বহুত দিনর পরে আপনারা দেখতে পারলা সামুনরে। আর আজকে এক ফ্রেম, আবার দীর্ঘ অনেকদিন পরে আমি, সামুন আর মিঠুনও এক ফ্রেম, মানে তিনজন এক ফ্রেম। তো বন্ধু, আজকে তোমার অনুভূতি কিতা? অতদিন পরে আজকে আমরা ভিডিও এক লগে, আর তাও আবার নুডলস চ্যালেঞ্জ আর কি, এই সম্পর্কে তোমার অনুভূতিটা খুব বালা, কিন্তু খারাপ অইলো গি, যেহেতু করোনা মাঝে লকডাউন চলে, কেউ বাইরে যাইতে পারে না, অনেক মানুষ আছে। কে বাইরে যাইতে পারে না? মানে মানুষ, সাধারণ মানুষ যারা আছে বাইরে যাইতে পারে না। তুইও সাধারণ। আমি সাধারণ, আমি তো বাইরে আইয়া তোর বাসাত আইছি, আমি তো বাইরে আইতাম পারলাম, কিন্তু যারা মনে করো কা দিন মজুর বা যারা প্রতিদিন কাম করি, প্রতিদিন টেকা ইনকাম করে, তারা যাইতে পারে না, টেকা পয়সা রুজি করতে পারে না। এর মাঝে আমরা একটা মানে ঘরর মাঝে একটা ভিডিও করলাম, চ্যালেঞ্জিং ভিডিও। তো অবশ্যই আপনারা আমরার ভিডিওটা কিলা অইছে অবশ্যই আপনারা জানাবেন। কিলা অইছে বা করলু না, ভিডিও কিলা অইব তো কিলা অইব আপনারা। ওকে, সো এখন আমরা মিঠুনরে আনার পালা। সো বন্ধু মিঠুন আইও। বন্ধু। সো মিঠুন ভাই, বহুত দিন পরে আমরা তিনজনে আবার ব্লগর লাখান এক ভিডিওত আইছি, তাও লকডাউনর কারণে। এই লকডাউনে সবরে মানে যাতা মারিয়া অনেকে অনেকর সময় অনেক জায়গা স্পেন্ড করতা পারে এখন বর্তমানে। তো আজকে অইলো গি আমরা করলাম যেহেতু নুডলস চ্যালেঞ্জ, তুমি জানো, জাল নুডলস দিয়া। তো তোমার অনুভূতিটা কিলান? আর তোমার কালকে সকালের অনুভূতিটা কিতা অইতে পারে আজকে জাল নুডলস খাওয়ার পরে? তা কালকেরটা দেখছি, এটা তো খাওয়া যাইতো না। আচ্ছা। অনেকদিন পরে আমরা একটা, মানে, এটা তিনজন মিলে এক ভিডিও, তিনজন আছি আর কি। তারপরে একটা ভিডিও করি আমরা, একটা তাও আবার নুডলস চ্যালেঞ্জ। এটা তো আর কিলান চলবো, মানে, জাল খুব বেশি আছে দেওয়া। আর মনে হয় কালকে বা রাত্রে বা বেশি অতিরিক্ত যাওয়া অইতো পারে, গ্যারান্টি আমরা দিতে পারি আর না। ভাই। এই গ্যারান্টি দেওয়া যায় না। এখান গ্যারান্টি আর যদি দেওয়া কিন্তু যায় না। আমার লগে বেইমানি করবো, এটা তো আমি জানি। জানি। অলরেডি করিয়া আসছি পয়লাও। যাই হোক, এখন কথা লাগে আমরা আপনারার সামনে আমরা নুডলস লইম, noodles already ready করি ও জাগাত তো। আর ক্যামেরার পিছনে আছইন, পিছনে না, এখন সাইডে সৌরভ। আর পিছনে আবিব আছইন, আমরা বন্ধু। সো এখন আমরা নুডলস লই লাগিয়া ইয়ত, এই, পালঙ্গর উপরে বেটা। উঠমু। পালঙ্গর উপরে উঠিয়া, দেন অইলো গিয়া ও জাগাত বইয়া আমরা খাওয়া স্টার্ট করমু। আর ইয়েস, ডেয়ারর কথা রইছে। হ্যাঁ, পয়লা কথা অইলো গিয়া নুডলস খাওয়াত এক দুই যাইবা, তাইন তাইন তো বাঁচি গেছইন। আর 3 নম্বর যেইন থাকবা, তানোর ডেয়ার অইলো গি, পয়লা অইলো গি আমরা ইনো প্লেট, আমরা খাইমু তিনটা, একটা এক্সট্রা আছে, চাইরোটা আর কি, খাওয়ার পরে অখন ধইয়া থইবায়। ধইয়া ফুছিয়া সুন্দর করিয়া, আমার ঘরর প্লেট, সুন্দর করি ধইয়া ফুছিয়া থইবায়। আর এরপরে লাগে তোমার উদলা অইয়া। অত ডেয়ার নি? হয়, উদলা অইয়া আমরার গেইট থাকিয়া, আমার ও গেইট থাকিয়া ও মুখ পর্যন্ত যাইবা, ইনো মানুষ বেশি থাকইন না। কারণ তারা যাইবা না, আমি যাইমু কেন, আমি জানি না। এর মানে কিতা? তুমি আমার মুখে দিছে বারবার এই জিনিসটা আমি দেখে না। কাহিনী কিছু আছে এর মাঝে। না, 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 তুমি নুডলস তো তুমি যে প্লেট ইচ্ছো, প্লেট নিয়ে সমস্যা নেই। ওকে, সো ডেয়ারও দুইটা, হাফর লগে প্লেট ধইয়া তো, আর বাদরটা লগে এখন উদলা অইয়া অন্তে কেন আটিয়া যাওয়া লাগবো, বাদে অইয়া যাওয়া লাগবো, আওয়া লাগবো। One, ready, two, three. খাবার বলছেন, মারতে দে না। হে অর্ধেক খাই দিছে। হ্যাঁ, হ্যাঁ। না লাগবো, তুই দুইবার আমি তো কই আর না, খাবার কথা, কথা লাইন থাকবে। আমি তো কই আর ওকে, ওকে, ও, এতে অর্ধেক কমি গেল, তুই বকিলা। So guys, already আমরা এখন নুডলস লইয়া রেডি, দুইবার রেডি কই আমরা শর্ট লওয়া থাকি দুই চামচ আগে খাইলিছে। যাই হোক, এখন অইলো গিয়া ইগুর মাঝে ই নুডলস, পাক্কা নুডলস ভাতর লাখান। এর মাঝে আমরা মূলত সসও দিছি, প্লাস এক্সট্রাও জাল দিছি। তো জানি না কিতা অইবো, কুনু পানিও নাই, গ্লাসও নাই, অলান বের তখন খাইতে পারো। গলা যদি বাংলা গিয়ে যায়। ওকে, so ready, one, two, three. ভাই, দেখলাম। ইটা পাপির লাখান খাই যাবে। আচ্ছা। কে ফার্স্ট অইছে ভিডিও দেখা অইবো, ভিডিও আমার। গাইস, আমার কুনুদিনও আমি ইলা নুডলস খাইছি না, নুডলস আমার কাছে অতটা ভালাও লাগে না, বাট আজকে খাইলাম। আপনারা মনো কররা যে চ্যালেঞ্জ, আপনারা দেখরা খুব ইজি জিনিসটা, আসলে জিনিসটা অত ইজি না। আমরা বুঝি আর কিলা লাগে। নিজর শরীলর উপরে দি প্রেশার, কালকে বাথরুমর উপরে দি প্রেশার, তারপরে এডিটর প্রেশার, কত প্রেশার আছে গাইস, সবটা লইয়া লাগি ভিডিওটা। কালকে না, আজকে রাত কইতে পারে, গ্যারান্টি নাই। তোমার একটা ইমার্জেন্সি থাকে সবসময়। তো যাই হোক, তো আপনারা ভিডিওটা অবশ্যই অবশ্যই দেখবা। এখন কাহিনীটা অইলো গিয়া যে এখন আমরা একটু জাস্টিফাই করবো। লাস্টে কে থইছে, সবুজ জাস্টিফাই করার পরে ডেয়ারটা নামে দেওয়া অইবো। ডেয়ার দেওয়ার পরে যেটা তার ডেয়ার আছলো, অগুন থইবা, দেন উদলাই অনো আটিবা বা দৌড় দিবা। নগদ না, ডেয়ার নগদ না নি? নগদ ভিডিওর মাঝে আইবো বেটা। Yes, yes. So দেখি, লগে থাকউক্কা, লাস্ট পর্যন্ত থাকউক্কা, এনজয় করউক্কা। সো গাইস, আমি কই, সো গাইস, আমাদের আমি কই, একটা বেইমানি অইছে। সবার আগে আমি খাইছি। কারণ ম্যাটার চাইর চামচ আগে খাই দিছে। ওয়েট, ওয়েট, আমি কই, উইনার, উইনার। ও এক, উইনার। ও দুই, ও তিন। এখন আমরা একটা গান নাচলে। লে পাগলু, dance, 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 dance. বন্ধু, বন্ধু, ডেয়ার হবে। এটা বড় হইছে, বড় ছিল, সুরা হইছে কিন্তু এটা, এই এটা কোনো সুরা নাই। এটা মানুষ আছে, যাক। তুমি ওখানে তুলো। আত তুলো। আত তুলো, আত তুলো। বন্ধু, আমি না, আমি না। আত তুলো। এই, সুন্দর করে দেই, বুঝছত নি? সুন্দর করে দেই। এক, দুই, যাবে, 10। তিনটা। সো, বাঁচাও। নামো মে, নামো। যে ফুরির ভাগ্যত আমি আছি, ফুরিটা খুব লাকি অইবো। নামো। ম্যান। নামো, যাও। আসো, কাছে আসো। ও আল্লাহ। This is kitchen, bro. তুমি কিতা কিতা করা লাগবো জানো? আমি আজকে একটা অ্যাডভাইস দেখাই যে কিভাবে থালা বাসন ধুতে হয়। ধুতে হয়, হ্যাঁ, এখন ধো, ধো। এখন কিতা এই জায়গা হচ্ছে আপনার এই সাবন। সাবন। হ্যাঁ, আগে তুমি এই এগুলা। আগে তুমি হাত লাগাও। হ্যাঁ, চামচগুলা ধুছো। এরকম এটা দেখছো। হাত লাগা, হাত লাগা। হাত লাগা, লেট করিও না, লেট করিও না, ভিডিও বাদে, বাদে দৌড়াইতো। ভিডিও লম্বা অই যাবে, বাদে উদলাইয়া দৌড়াইতে। ভাই, আপনারা থালা বাসন ধুবেন একটার পর একটা। এই দেখেন। আমি কোন দোয়া দই যায় আল্লাহ। সো গাইস, অবশেষে মিঠুন ছন্দ বন্ধুয়ে অইলো গিয়া সবটা ধইলিছইন। তোমার অনুভূতি কিতা? লাইফর প্রথম ধইলায়। তোমার আম্মায় ভিডিও দেখি আমার উপরে খুব খুশি অইবা। আমার ফুয়ারে একটা কর্মী ফুয়া বানাইয়া দিছে তার বন্ধুয়ে, এবং তোমার ভবিষ্যৎ বউয়ে কইবো উঠিয়া তার এক বন্ধু পাইছিল। সো এখন বন্ধু, তোমাকে আমরা উদলা করে আমাদের গেট থেকে ওই মুখ পর্যন্ত দৌড়িয়ে নিব এবং দৌড়িয়ে আনবো, ঠিক আছে বন্ধু? কি আর করার, যা হওয়ার তা হয়ে গেছে। হয়ে গেছে। সো গাইস, এখন অইলো গিয়া ফালা, অইলো গিয়া আমার বাসার গেট, আর ওবায়দি গিয়া ও মুখ পর্যন্ত যাইতে অইলো গিয়া আমরা আর অইলো সালমান খান, আর সালমান খানর বডি দেখা লাগে সব রেডি। ওকে, ওকে, উদলাইয়া, হ্যাঁ? উদলাইয়া, সাকুয়া তুমি ট্রোল করবায়, তাইলে মজা লইবায়। যাও, খুলো। মজা লইবায় নি ভাই, পারে না। ওকে। এটা ভাই সিক্স প্যাক, হ্যাঁ, ঠিক আছে? ওকে। ওকে, অল্প হয় না নি? হয়, হয়। ভাই, রেডি যাও। বন্ধু, সামনে দেখ। সামনে, তোমরা সামনের দিকে না, সামনে দেখতা। না, আরে, সামনে, সামনে দিকে। লাইট জ্বালাও, লাইট জ্বালাও। লাইট জ্বালাও। মজা দাও। আজকে মিঠুন ভাইরাল। তোমার গেঞ্জি গো, আর আওতায় করি। ও, ইগু কিতা না তোর লাগিনি? বন্ধু, বেল্ট দেখা যায়। বেল্ট কিনতে যাস না নি? বেল্ট, বেল্ট নিতে লাগে না, ঠিক আছে, বেল্ট ঠিক আছে। আমার লগে কত ফ্ল্যাশম্যান লগে দেখো কি আপনারা। আমার ইলা পপুলারিটি তো পাইবো নি, দেখো। না, না। আগে, আগে যাওয়া লাগবো নি? হয়। ওকে। আইয়াও দোকান পর্যন্ত। ওকে, তা ঠিক আছে। নাও দোকান পর্যন্ত। ওকে। আচ্ছা, ওকে। তুমি অন্য একটা ডান্স দিলা বন্ধু। ওকে, দিয়া, সমস্যা তা না, খুলিয়া, খুলিয়া, ইগু তো দিয়া ফিন্দা। আচ্ছা, ওকে, তুমি ইগু দিয়া ফিন্দা, ওই, ডান্স দাও। গানে কেউ বাজাইলে ডান্স লাগে। মনের কথা কইলা কইলা মনে মনে ফিল দিল, ডান্স আইবে। গাড়ি গাড়িতে যাও। ফ্ল্যাশ মার রাজা। টিকটক নিয়ে। না, লাইট নষ্ট করি ভাই দিলা। ভাই, এখন গেলা। ভাই, এখন টিকটক নেই। যাও, দৌড়ো, দৌড়ো। আটি, আটি যাও। আগে যাও। সামনে যাও। বডি না, তুই সিরিঞ্জ উরিঞ্জ লস নি? না বন্ধু। কিছু লস নি? কেনে বন্ধু? তো শরীরে তো বহুত দাগ দেখলাম। এটা কিতা করবে তুই? এগুলা ভালোবাসার দাগ। শরীরে ভালোবাসা। ভালোবাসে নি? বালা এটা। এই যে ক্যামেরাম্যান, ইয়া মালিক। পরে তুলবা photo, six pack তো দেখরা, সমস্যা নাই। আরে, কিচ্ছু মনে করে ভাই, বুঝছত নি? ওকে, সো ওকে, আর ডান্স কাঙ্ক্ষিত পয়েন্ট আইছো আমার বন্ধু। সো এখন তুমি কাপড় পিন্দিলাও, পিন্দি একটা নাচ দিলাও। সো গাইস, দেখতে দেখতে আমরার আজকের খেলাটা কমপ্লিট। সো চ্যালেঞ্জর মাঝে লাগি মিঠুন হারছে, আর আমরা দুইজন লাগি জিতছি। জিতছি বলতে আমি কইছি। হে কিন্তু খেলা আরম্ভ হওয়ার আগে দুই চামচ খাই দুই চামচ খাই, তুমি খাইলে না রে। তুমি খাইতে দিছো। তুমি খাইলে আচ্ছা, না। যাই হোক, এখন কত লাগি আপনারা ডেয়ারও দেখিলিছইন, খুব মজা হইছে, আমরা সেই এনজয় করছি। এখন আজকের ভিডিওটা যদি আপনার কাছে ভালা লাগে, নিশ্চয়ই অবশ্যই অবশ্যই কমেন্টো গেলে আপনারা কইবা যে নেক্সট কিতা চ্যালেঞ্জ করা যায়। আর আমরার প্ল্যান আছে, করোনা যতদিন আছে, ওরকম আমরা এরিয়ার ভিতরে কোনো সুন্দর সুন্দর চ্যালেঞ্জ ওয়ালা ভিডিও করা যায় নি। সো আপনারার উপরে সবকিছু, আপনারা করবা। আর মিঠুন আসলে এখনো বাথরুমে দৌড়িচ্ছে, দৌড়িয়া তারে বাসাত পাঠাই দিছে, ভিডিওর মাঝে হে নাই। সো দেখা হইব আপনার লগে নেক্সট কোনো ব্লগো, নেক্সট কোনো জায়গাত। আর করোনার সময় আপনারা সব বাসাত থাকুক্কা। মাস্ক পিন্দিয়া থাকুক্কা, আর সবসময় সচেতন থাকবা, বাসাত ঢুকবার সময় হ্যান্ড স্যানিটাইজার ব্যবহার করবা। ভূতর মুখো রাম রাম শব্দ শুনলাম। না, না, আমি সচেতন না থাকি, আপনে যদি থাকতা না, ইলা কোনো কথা নাই। সব থাকি, আমিও থাকি, আপনেও থাকুন, দেশর সব মানুষ সচেতন থাকি, দেশটারে বাঁচাই। দেশটারে বাঁচাই, নিজেও বাঁচি, সবটা করি। যাই হোক, তো সব ভালা থাকবা, সুস্থ থাকবা। আর দেখা হইব নেক্সট কোনো ব্লগ, নেক্সট কোনো প্রাঙ্ক কল অথবা নেক্সট কোনো রকম মানে প্রাঙ্ক ভিডিওত, রোস্টিং ভিডিওত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।